ފަތިހު ފިނީގާ މާކެޔޮޅު ލޯންޗު މާލެ ފަޅުން ނުކުމެގެން ބާރު ސްޕީޑުގަ ދަތުރުކުރަމުން މިދަނީ އެޓީމުގެ އެންމެ މުހިއްމު ބައިވެރިޔާ ކަމުގައިވާ ކެޔޮޅު ވާލިދު، އެހެން ނަމަކުން ނަމަ ވާއްކޮ، ކާފަތޮޅު ހުރާއިން ނަގައިގެން މަހަށް ފުރުމަށް. ހެނދުނުގެ ނާސްތާ ނެގުމަށް މަސްތައް ފަރުތަކަށް ނުކުތުމުގެ ކުރިން ވާއްކޮ ގޮވައިގެން ގޮސް، އޭނާގެ އިރުޝާދުގެ މަތިން މަސްތައް އެންމެ ދަހިކޮށް ޝިކާރަކުރާ ދިމާލެއްގަ ލޯންޗު އެޅުމަކީ އެޓީމުގެ މިއަދުގެ އަމާޒު. އަޅުގަނޑު މަސްވެރިކަމަށް ޝައުގުވެރިވީ ވަރަށް ކުރީއްސުރެން ގޮނޑުދޮށަށް ދޮށި އެއްލަން ގޮސް އެއްޗެހި. ދެން މި މަސްވެރިކަމަށް ދެން އަޅުގަނޑު ބައްޕަ ކުޑަ ދޯންޏެއް ހޯދައިގެން އަޅުގަނޑު މަހަށް ދާން ފެށީ މިތާ. ގޮސް ދިޔައިރު ދެން ގެސްޓް ހައުސް ގޮވައިގެން މަހަށް ދިޔަ ދުވަހެއްގަ އެއްލީ މިކަހަލަ ދޮށްޓެއް އިނގޭ. އެއްލީމަ އަޅުގަނޑު ހުރީ ވަރަށް ހައިރާން. ވަރަށް ހައިރާން ހުރީ، ވަރަށް ބޮޑު މުޑުހަންޖެއް އޭނަ އޮތީ. އަޅުގަނޑު ހިތަށް އެރީ މި މަސައްކަތް އަޅުގަނޑު ކުރާނަމޭ ހިތަށް އެރީ އިނގޭ. ދެން މީނަ ދޮށި ހިފައިގެން އުޅެ މީނަ އަޅުގަނޑާއެކީ މަހަށް ދިޔަ ގާތްގަނޑަކަށް ދެ ހަފްތާ ވާނެ. ގޮއްސަ މީނަ ރަށު ކުއްޖަކު ބުނީ ދޮށި ވިއްކާށޭ މީނަ ކައިރީ. ދެ ދޮށި، މީގެ ދެ ދޮށި ގެންގުޅުނު. މީނަ މި ދެ ދޮށި ހިފައިގެން އުޅެފަ މީނަ ފުރައިގެން ދަމުން އަޅުގަނޑަށް ދެ ދޮށި ދީފަ ދިޔައީ. އާއްމުކޮށް މަހަށް ނިކުންނައިރު ބޭނުންކުރާ މަހުގެ ގޮހޮރާ ފިލިމަސް ފަދަ ތަކެތި ބޭނުންކުރާކަށް އެޓީމަކުން އެއްބަހެއް ނުވޭ. އެމީހުން އެމެއްގެ ގޮތުގަ ބޭނުންކުރަނީ ޕްލާސްޓިކުންނާ ލަކުޑިން ހަދާފަ ހުންނަ ކުދި މަސްތަކެއްގެ ސިފައިގަ ހުރި ވަދުތަކެއް. އެތަކެތި ކުންޏެއް ވެސް ނުވޭ. އަދި ވަހެއް ވެސް ނުދުވާ. އަދި ދަތްއަޅާ ހަފައެއް ވެސް ނުލެވޭ. އެހެންވެ، މިގޮތަށް މަސްވެރިކަން ކުރުމަށް އެކަމަށް ވާންޖެހޭ ތައްޔާރީތައް ވެސް ހަމަ ތަފާތު. އެހެންވީމަ މިއަދު މި ދައްކާލަނީ ހޮޕިންނާ ބެހޭ ގޮތުން ނުވަތަ ކާސްޓިންނާ ބެހޭ ބައެއް ކަހަލަ އިކުއިޕްމަންޓްތައް. ދެން މީގަ އާއްމު ގޮތެއްގަ މި ބޭނުން ކުރަނީ ސްޕިނިން ރީލްއެއް. މީ ސްޕިނިން ރީލް މީ ޝިމާނޯ ސްޓެލާއެއް 14,000ގެ. މީގަ އެކި އެކި ސައިޒް އެބަ ބޭނުން ކުރޭ އެކި މަސް ބާނަން. އެކަމް ރާއްޖޭގެ ކަނޑުތަކަކީ ވަރަށް ގިނަ ބޮޑެތި އެކި ސައިޒްތަކުގެ މަސް އުޅޭ ތަނަކަށް ވާތީވެ، ވީހާވެސް ސޭފް ނުވަތަ އެ ސަލާމަތުން މަސް ގެނެވޭނެ ވަރުގެ ދޮށްޓެއް ބޭނުން ކުރުން ވަރަށް މުހިއްމު. އެހެންވީމަ މި ދޮށްޓަކީ މީ P68ގެ ދޮށްޓެއް. އާއްމުކޮށް ދޮށީގެ ސައިޒް މި ކިޔަނީ PE. ދެން އޭގެ މި ހުންނަނީ P10، 1ނުން ފެށިގެން ގޮސް 8 ނުވަތަ 10، 12އާ ހަމަޔަށް އެބަ ހުރޭ. އެކަމް އާއްމު ގޮތެއްގަ ރާއްޖޭގަ މިއުޅޭ މަސްތައް ބާނަން ހަމަ އެންމެ ހެޔޮވަރު ދޮށްޓަކީ 6 ޓު 8. އެ އާއްމުކޮށް މިއުޅޭ ސައިޒްތައް ބާނަން. ދެން ސްޕިނިން ދޮށްޓެއްގަ އާއްމުކޮށް މި ގައިޑުތައް ހުންނާނީ ތަންކޮޅެއް ބޮޑެތިކޮށް، ތަންކޮޅެއް ފަލަކޮށް. އެހެންވީމަ މި ރީލަށް މިވަގުތު އޮޅާފަ މިހިރީ 80ގެ ބްރެއިޑް ނުވަތަ ރޮދި ދިވެހިން ކިޔާ ގޮތުން ބުނާކަމަށް ވެއްޖެއްޔާމު. ދެން ކޮންމެ ސްޕިނިން ނުވަތަ މި ކާސްޓިންއަށް އުކާއިރުގަ އެންމެ ކޮޅަށް ލާނެ އަބަދުވެސް ލީޑަރެއް. ކޮޅުގަ މި ބާންދަނީ ކަންވާރުކޮޅެއް ޖަހާފަ. އެއީ މި ބްރެއިޑް ގޮއްސަ ގަލުގަ ނުވަތަ މަހުގެ ގޭނުނަސް ވަރަށް ފަސޭހައިން ކަނޑައިގެން ދާނެ. މި ބްރެއިޑަކީ އަނެއްހެން ކިތަންމެ ވަރުގަދަ އެއްޗަކަށް ވިޔަސް މި ދަމާލައިގެން ކަނޑާ ނުދެވުނަކަސް އެއްޗެއްގަ ޖެހިއްޖެއްޔާމު ވަރަށް ފަސޭހައިން ކަނޑައިގެން ދާނެ. އެހެންވީމަ އަބަދުވެސް ކޮޅަށް ލާފަ މި އިންނަނީ ލީޑަރ ކަންވާރު މި އިންނަނީ ހަމަ ލާފަ މި އިންނަނީ. ދެން އެކި ވައްތަރުގެ ބެއިޓް ބޭނުން ކުރެވިދާނެ. ދެން މިއަދު މި ދައްކާލަނީ އޭގެ ތެރެއިން އާއްމުކޮށް އެންމެ ގިނައިން މި ބޯޓުގަ ނުވަތަ މާކެޔޮޅު ފިޝިންގ ބޭނުން ކުރާ އެންމެ ބޮޑު ނުވަތަ އެންމެ ކާމިޔާބު ސްވިމް ބެއިޓަކީ މީ އެޓޯލް ހަންޓަރ މޮޑެލްގެ އެއްޗެއް މީ. އެހެންވީމަ މީގަ ހުރޭ ވަރަށް ގިނަ ކުލަ ކުލަ. ދެން އޭގެ ތެރެއިން ވެސް ރާއްޖޭގެ ކަނޑަށް އެންމެ ކާމިޔާބު ކުލައެއް ކަމަށް ހަމަ މިހާތަނަށް ފާހަގަކުރެވިފަ ހުރީ މި ޕިންކް ކުލަ. ދެން ނޫ ކުލަ ވެސް ހަމަ ވަރަށް ރަނގަޅު. ދެން މީ ވެސް އަދި އެޓޯލް ބްރޭންޑްގެ މި އަލަށް ނުކުންނަ މޮޑެލްއެއް މީ. ޖީޓީ އޫނޯ ކިޔާ ބްރޭންޑް މޮޑެލްއެއް މީ ހަމަ އެޓޯލްގެ. ދެން މީ ވެސް ވަރަށް މަޝްހޫރު ކުލައެއް، ހަމަ ވަރަށް ހިނގާ ކުލައެއް. އެހެންވީމަ މީ އާއްމު ގޮތެއްގަ ތަންކޮޅެއް ދޮން ތަންތަނަށް އުކާއިރު، ދޮން އަންނަ ތަން، ތިލަ ތަންތަނަށް އުކާއިރުގަ ތަންކޮޅެއް ގަދަ ކުލަ ކުލަ މި އުކަނީ. އޭރު މާނައަކީ ދޮން ތަނެއްގަ ތަންކޮޅެއް އަނދިރި އެއްޗެއް އިންނައިރު ފަސޭހައިން ފެންނާނެ މަހަށް. ދެން ތަންކޮޅެއް އަނދިރިހެން ހީވާ ނުވަތަ އެކަ މި ތަންކޮޅެއް ވިލާ ބޯ ދުވަސް ދުވަހު ތަންކޮޅެއް ކުލަ ގަދަ އެއްޗިހި މި އުކަނީ. މިސާލަކަށް މިކަހަލަ ވަރަށް އަޅައިގަންނަ ކަހަލަ ކުލަ ކުލަ. ދެން މިތާނގަ މިއުޅެނީ ތިން ހަތަރު ވައްތަރެއްގެ ބެއިޓް މިތާ މިހިރީ. މީގެ ތެރެއިން އެންމެ ފުރަތަމަ މި ދައްކާލަނީ މި ސްވިމް ބެއިޓް މި ކިޔަނީ. މީތި މީ އަނެއްހެން ބުނަންޏާމު އެންމެ ބޮޑަށް މީގެން މި ރަމްޒު ކޮށްދޭން މި ޖެހޭ އެއްޗަކީ ވީހާވެސް ބޮޑަށް މި ތަންކޮޅެއް ބޮޑަށް އިންޖަރީ ވެފަ ނުވަތަ ޒަހަމްވެފަ އިން މަހެއްގެ ސިފަ މީގެން ދައްކާދޭން ޖެހޭނީ. އެއީ މި މީތި ކާ، ނުވަތަ އާންމުގޮތެއްގަ މިގޮތަށް މި ޓޮޕް ސަރފަސްގަ ބޭނޭ މަސްމަހަކީ މިސާލަކަށް މުޑަހަނދި ނުވަތަ ބަރަކޫޑާ ނުވަތަ ވޮށިމަސް، ރަތްމަސް ކަހަލަ އެއްޗިއްސަކީ އެ ޝިކާރަކޮށްގެން މަސް ބަލިކޮށްގެން ކާ ކަހަލަ އެއްޗިހި. އެހެންމަ އެ އެއްޗިއްސަކީ ވަރަށް އޮޕޮޗުނިސްޓް އެއްޗިހި އަނެއް ބުނަންޏާ. އެހެންމަ މީގެން އެންމެ ބޮޑަށް ދައްކާދޭން މި ޖެހޭ އެއްޗަކީ މި ބަލިވެފަ އޮންނަ މަހެއްކަން ދައްކާދޭން ޖެހޭ. އެހެންމަ މި ބޭނުން ކުރާއިރުވެސް މި ވިޔަސް ބޮޑަށް އިންޖަރީ ވެފަ އޮތް މަހެއް ކަހަލަ ގޮތަކަށް ދައްކާދިން ވަރަކަށް ބޮޑަށް މަސް އަންނާނީ. އެހެންމަ އެއްޗިހި ވެސް ވަރަށް ބޮޑަށް ބަލާނެ. އެންމެ ގަދަ މަސް ފަހަތަކުން ނޫން ކަންނޭނގެ އެއްޗިސް ދުއްވައިގަންނާނެ. ދުއްވައިގަންނާނެ ބަލިވެފަ އިންނަ މަސް ފަހަތުން. އެހެން މިސާލަކަށް މި މަހިގަނޑެއްގެ ތެރެއިން އުކާއިރުވެސް މީތި މި އެންމެ ބަލި މަސް ކަމަށް ދައްކައިފިއްޔާމު ވަރަށް ޗާންސް ބޮޑުވާނެ އޭތި އައިސް ކާލުމުގެ. އެހެންމަ މި ވައްތަރަށް މި ކިޔަނީ ސްވިމް ބެއިޓް. ދެން މިއަށް މި ކިޔަނީ ޕޮޕަރު. މި ޕޮޕަރަކީ އާންމުގޮތެއްގަ މީގެން މި ދައްކާދެނީ ބޯދިލަ މަސް. ޕޮޕަ މި ފެނުމަތީގަ މި އިންނަ މި ބަސްލާ ޖީމަ މިތަނުގަ ފެންގަނޑު އަޅާގެންފަ ބޮޑު ކީކޭ ބުނާނީ ބަބުލް ގަނޑެއް އަންނާނީ. އެހެންމަ އޭގެން އައި ބޯދިލަ މަސް ވެސް މި ދުވާނީ އެގޮތަށް މި ދުވެފަ ދާއިރުގަ ވަރަށް ބޮޑަށް މި ބަބުލް ގަނޑެއް ދުއްވާލާފަ ދާނީ. އެހެން ޕޮޕަރުގެ ބޭނުމަކީ އެއީ. ދެން މިއަށް މި ކިޔަނީ ޕެންސިލް. މީއްޗަކީ އަސްލުގަ އަނެއް ބުނަންޏާމު ދޮށިއުކާ މީހަކަށް މި ވަރަށް ސްޕޯޓެއް ގޮތަށް އެންމެ ބޭނުން ކުރާ ހިތްވާ އެއްޗަކަށް ވާނީ މީތި. އެ މީތި ބޭނުން ކުރާއިރު މި ވަރަށް ބާރަށް ބޭނުން ކުރަން ޖެހޭ އެއްޗެއް. އެ މީތި ބޭނުން ކުރާއިރު މަސް އެއްޗިހި އާންމުގޮތެއްގަ އަންނަ ގޮތަށް ފެނު މަތިން، މި ފެނުން ކެޓިފަ ކަހަލަ ގޮތަކަށް މީގަ އާންމުގޮތެއްގަ ހިފާނީ. އެހެންމަ މައިގަނޑު ގޮތެއްގަ ބޭނުން ކުރެވޭ މި ތިން ވައްތަރެއް މި އުޅެނީ. ދެން މީ ހަމަ ސްވިމް ބެއިޓް އެއްކޮށް މީތި މި ބޭނުން ކުރަން އާންމު ގޮތަށް ލައިޓް ކާސްޓިން ކުދި މަސް ބާނަން. ދެން މީގަ މި ބޭނުން ކުރާ ބުޅި ދެން މިއޮތީ. އާންމު ގޮތެއްގަ މި ޗާޓާގަ އަހަރެން ވަރަށް ބޮޑަށް ރެކޮމެންޑް ކުރަނީ މި ކީކޭ ބުނާނީ މި ބާބްލަސް ހުކް، ކަނިފަށް ނުލާ ބުޅި. އޭރުން އެ ވާގޮތަކީ މަސް ނައްޓާ އެހެން ހަދާއިރުވެސް ވަރަށް ބޮޑަށް ފަސޭހަވާނެ. މަހަށް އިންޖަރީވުން ކުޑަވާނެ. ދެން ބާބް ލީ ހުކް ވެސް އެބަހުރި. އެ މީސް އޭގެ ވައްތަރު މި ބާބް ލާފަ ހުންނަ ވައްތަރު، ކަނިފަށް ލީ ވައްތަރު. ދެން އެޕާ މީހުން ބޭނުންކުރޭ ސިންގަލް ހުކް ވެސް ބޭނުންކުރޭ. އެހެން މީސް ހަމަ ވާހަކައަކީ ތިން ބުޅި ބޮނޑީގެ ބަދަލުގަ ހަމަ އެއް ހުކް ލައިގެން މަސް ބޭނިދާނެ. އެހެން އާންމު ގޮތެއް، މައިގަނޑު ގޮތެއްގަ މި ސާފަސް ފިޝިންނަށް ބޭނުންކުރެވޭ އާލާތްތަކަކީ ނުވަތަ ބެއިޓްތަކަކީ. އެއްވެސް ވަހެއް ނުދުވާ އަދި އެއްވެސް ތާކުންތާކު ނުޖެހޭ ޒާތުގެ ކުލައެއް ޖައްސާފަ ހުރި ވަލުތަކެއް ހިފައިގެން މާކެޔޮޅު ޓީމުން ހެނދުނު ގަޑިން 6:51 ވީއިރު މަސް ބޭނުމަށް ބޭނުންވާ ސަރަހައްދަށް ދިޔަ. އެ ހިސާބުން ދެން އިވުނީ އަނެއްކާވެސް އާ ވާހަކައެއް. އެއީ ބިގް ގޭމް ފިޝިންގެ ތެރޭގަ މާކެޔޮޅު ޓީމުން ހާއްސަވެފަ ވަނީ ޕޮޕިން ނުވަތަ ދެފެން ދޭތެރޭގަ އޮންނަ ވަދު ބޭނުންކޮށްގެން މަސްވެރިކަން ކުރުމަށް ކަމަށް. ދިވެހިން އާންމު ގޮތެއްގަ ޕޮޕިން ނުވަތަ މި އަޅުގަނޑު މި ބުނާ ގޮތުން މި ސްވިމް ބެއިޓް ނުވަތަ ކާސްޓިންނަށް މި ކިޔާ އުޅެނީ ދޮށި އުކުން. ދެން އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ރާއްޖޭގަ ދެން އެންމެ މި ކާމިޔާބުކޮށް ކުރެވޭނެ ނުވަތަ އެންމެ ވެރައިޓީ ގިނައިން އެންމެ ބޮޑަށް ގިނަ މަސް ބޭނޭނެ މަސްވެރިކަމަކީ ކާސްޓިން ނުވަތަ ޕޮޕިން. ދިވެހިން ބުނާ ގޮތުން މަސްބުރި އުކުން. އެހެންމަ އެއީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ރާއްޖޭގެ މި ފަރުތައް ހެދިފަ މިހިރަ ގޮތުންނާ އަދި އޮއެވަރު ދެމޭ ގޮތުންނާ މޫސުން ހުންނަ ގޮތުން ހަމަ އެންމެ ފަސޭހައިން މަސްވެރިކަން ކުރެވޭނެ އެއްވައްތަރަކީ ޕޮޕިން. އެކަމަކު މީ ވަރަށް ބޮޑަށް އެނގިގެން ކުރެވޭ ކަމެއް. އެހެންމަ އެ ކަން ދަސްކުރުން މީގަ އަސްލު ދެން މުހިންމު އުނދަގޫ ތަންކޮޅަކީ. އެފަދަ ވަދުތަކުން މަސް ބޭނެނީ ކޮން ގޮތަކުންތޯ ހިތުގަ ސުވާލު އުފެދިފަ ހުއްޓާ ކެޔޮޅު ވާއްކޮ އަނެއްކާވެސް ބުނީ މުޅިން ތަފާތު ވާހަކައެއް. އެއީ، ދޮށި އުކައިގެން މަސް ބޭނުމަށް އޮއެވަރާ، ދިޔަވަރާ، މަހުގެ ދިރުންތައް ހުންނަ ގޮތް އެނގެން މުހިއްމު ކަމަށް. ރަނގަޅު ވަގުތުގަ ރަނގަޅު ސަރަހައްދަށް ދެވިއްޖެނަމަ މާ ލަސްތަކެއް ނުވެ މަސް ބާނަން ފެށޭނެ ކަމަށް. ކެޔޮޅު ވާއްކޮ އިރުޝާދާއެކު މަޑުކޮށްލި ސަރަހައްދުން އެންމެ ފުރަތަމަ މަސް ބޭނީވެސް އޭނަ. އެއީ ފަނިހަންޖެއް. ފަނިހަނދި އާންމުކޮށް އުޅެނީ 100 މީޓަރަށް ވުރެ ތިލަ ހިސާބުތަކުގަ އައިން ހަދައިގެން. މިއީ އާންމުކޮށް ދިވެހިން ކާން ބޭނުންކުރާ މަހެއް. އެހެންނަމަވެސް، ވާއްކޮ ނިންމީ މިފަހަރު މި މަސް ދޫކޮށްލުމަށް. އާންމު ގޮތެއްގަ ދޮށި އުކާ މަސްވެރިން އެންމެ ބޮޑަށް މި ދެން އަޅުގަނޑުމެންގެ ފިޝިން ޗާޓާ މާކެޔޮޅުގަ ވެސް އެންމެ ބޮޑަށް މި މީހުން ޓާގެޓް ކުރަން ބޭނުންވާ މަހަކީ މުޑަހަނދި. ދެން އެއްގޮތަކުން ބުނަންޏާމުން މުޑަހަންޖަކީ ވަރަށް ބޮޑަށް މަސް ފަހައިގެން، ވަރަށް ބޮޑަށް ފެނިގެން ކާލާ މަހެއް. އެހެންވީމަ މިސާލަކަށް ފެނު މަތިން ވެސް އެންމެ ބޮޑަށް އައިސް މި ފެންގަނޑު ބުރުވާލާ މި މަސް ކާލާ މައްތަރަކީ މި މުޑަހަނދި. އެހެންމަ އާންމު ގޮތެއްގަ މި ދޮށި އުކާ މީހުން އެންމެ ބޮޑަށް ޓާގެޓް ކުރާ އެއްވައްތަރަކީ މުޑަހަނދި. ދެން މީގެ ތެރޭގަ ދެން އަދި ވަރަށް އަޅުގަނޑުމެންނަށް ބޭނޭނެ މިސާލަކަށް ދޮށި މަސް، ނުވަތަ ބަރަކޫޑާ، ރަތް މަސް، ފާނަ، ވެސް މި ހަމަ ވަރަށް ގިނައިން ބޭނޭ ވައްތަރު މަސްތަކެއް. އެގޮސް އާންމު ގޮތެއްގަ އެންމެ މިކަމުގެ މި މަސްވެރިކަމުގަ މި ދޮށި އުކުމުގެ ފޯރި ހުންނަ މީހުން އެންމެ ބޮޑަށް ބާނަން ބޭނުންވާ ވައްތަރުގެ މަހަކީ ހަމަ މުދަހަނގު. މާ ގިނައިރުތަކެއް ނުވެ ދެން ބޭނުނީ މުޑަހަންޖެއް. މިއީ ރާއްޖޭގަ ގިނަ އަދަދަކަށް ދިރިއުޅޭ މަހެއް ކަމުން ދިވެހިން އާންމުކޮށް މުޑަހަނދި ކައިއުޅޭ. އަދި ދޮށިއުކާ ކޮންމެ މީހެއްގެވެސް އެންމެ ބޮޑު އެއް އުންމީދަކީ ބިޔަ މުޑަހަންޖެއް ބޭނުން ނަމަވެސް، މިއަދު އެންމެ ފުރަތަމަ ބޭނުނު މުޑަހަނދިވެސް ދޫކޮށްލީ މޫދަށް. އެއީ އަނެއްކާވެސް އެހެން ދުވަހެއްގަ މި މުޑަހަނދި މި ސަރަހައްދުން ބޭނުމުގެ އުންމީދުގަ. ހިތަށް އެރި މިއީ ހާދަހާވާ ހެއްވާ ގޮތަކަށް މަސްވެރިކަން ކުރާ ބައެކޭ. ހެނދުނު ސަޔަށްފަހު އަނެއްކާވެސް މަސް ބާނަން ފެށި. ޓީމާއެކު ގިނަ ވަގުތު ހޭދަކުރި މިންވަރަކަށް އެމީހުން ކުރަން މިއުޅެނީ ކީއްކަން މަޑުމަޑުން ވިސްނެމުން ދިޔަ. މިހެންކަމުން އަނެއްކާވެސް ގޮސް ވާކޯޔާ ސުވާލުކޮށްލިން. ވާކޯ ބުނީ އޭނައަކީ އަބަދުވެސް މަސްވެރިކަމަށް ފޯރި ހުންނަ މީހެއް ކަމަށް. އަދި މުޑަހަންޖަކީ ދަހި މަހެއްކަމުން މަސް ބާނަން ދަންނަ މީހަކަށް ފަސޭހަކަމާއެކު ކޮންމެ ދުވަހަކުވެސް އެތައް ބައިވަރު މުޑަހަންޖެއް ބޭނިދާނެ ކަމަށް އޭނާ ބުނޭ. އެހެންނަމަވެސް މާކިއުލް ޓީމުން ދެކެނީ މުޑަހަނދިތައް ވިއްކާލައިގެން ހޯދޭނީ ވަގުތީ ފައިދާއެއް ކަމަށް. އަދި ބާނާ މުޑަހަނދިތައް ދޫކޮށްލައިގެން ދެމެހެއްޓެނިވި ފައިދާއެއް ހޯދިދާނެކަން ވާކޯޔަށް ވެސް ވިސްނުނީ އެތައް މުޑަހަންޖެއް މެރިފަހުން. އެއީ މާކިއުލް ޓީމާ ދިމާވެގެން ކަމަށް އޭނާ ބުނޭ. މުޑަހަންޖެއް ބޭނުމަށްފަހު ފޮޓޯއެއް ނެގުމަށްފަހު އެ މަސް ދޫކޮށްލުމަށް ފައިސާ ދޭނެ ނުވަތަ އެވެރިން ބަހުންނަމަ ބިގް ގޭމް ފިޝިންއަށް ޝައުގުވެރިވާ ބައިވަރު ޓޫރިސްޓުންނެއް މިއަދު މިދަނީ ރާއްޖެ އަންނަމުން. އަޅުގަނޑަކީ ވަރަށް ގިނަ މަސް މެރި މީހެއް އިނގޭ މުޑަހަނދި. ދުވާލެއްގެ މައްޗަށް 105، 70 އެހެން މުޑަހަނދި މެރިން އަޅުގަނޑު. އަޅުގަނޑު މިހާރު ހުރިހާ ކުދިން ކައިރި ބުނެލަން ބޭނުންވަނީ ހަމަ މި މުޑަހަނދިތައް ނުމަރާ ބާނާލާ ފޮޓޯ ނަގާ ހަމަ ދޫކޮށްލާ. އެ މި އަންނަ ގެސްޓުން ވެސް ވަރަށް އުފާވާނެ އޭރުން ދޯ. މި މަސްތައް ހަމަ އެހެން ހުސްވެގެން ދާނެ ހީވަނީ އަޅުގަނޑު. އެ މުޑަހަނދި ދެން މި ރަތްމަހެއް ނޫނީ ފިލޮޅެއް ފާނަ އެއްޗެއް ކާލަން ނެގިދާނެ ދޯ. މުޑަހަނދި އެއްޗެއް ދޫކޮށްލަން އެއްޗެއް ދެން ތަންކޮޅެއް ބިޔަވާ އެއްޗެއް ދޯ. ދެން ގެސްޓް މީހާ ހިތްހަމަޖެހޭނެ އެއްޗެއް ގަނެލާއިރު ދޯ ބޮޑުވީމަ ދޯ. ދެން އަޅުގަނޑުމެންގެ ޗާޓާގެ ވެސް ޕޮލިސީއަކީ އެއީ މަސް ބާނާފަ ދޫކޮށްލުން އާންމުކޮށް މުޑަހަނދި. ދެން މިސާލަކަށް މީގަ މިސާލަކަށް ބުނަންޏާމު މި މަސްތައް ބާނާފަ ހުސްކޮށްލެވިދާނެ. މިސާލަކަށް ދުނިޔޭގެ ވަރަށް މަޝްހޫރު ތަންތަނުގަ މިހާރު މަހެއް ނުގަނޭ. ވަރަށް ގިނަ މަޝްހޫރު ހަމަ ކުރީގެ ހެސްކިޔާ މަސް ބާނާ މިސާލަކަށް މެލޭޝިޔާ ނުވަތަ އިންޑޮނީޝިޔާގެ ވަރަށް ގިނަ ސަރަހައްދުތައް ނުވަތަ ޖަޕާން ކަހަލަ ތަންތާސް މިހާރު ހަމަ އެއްގޮތަކަށް ހަމަ އަނެއް ބުނަންޏާމު ޔަގީންކަމެއް ނޯވޭ މަސް ގަންނާނެ ކަމުގެ. އެހެންނަސް ރާއްޖޭގަ ހަމަ ވަރަށް ޔަގީންކަމާ އެއްކޮށް އަޅުގަނޑަށް ބުނެވިދާނެ މިސާލަކަށް މަހަށް ނުކުމެފަ މިއަދު މަސް ބޭނޭނެ. މިސާލަކަށް އަޅުގަނޑުމެންގެ ޗާޓާގެ ޕޮލިސީއަކީ ވެސް އެއީ މަސް ނުބޭނެއްޖިއްޔާމު އަޅުގަނޑުމެން ޗާޖެއް ވެސް ނުކުރަން. އެހެންމަ އެހާ ޔަގީންކަން އޮވޭ ރާއްޖޭގެ. އެހެންމަ މަސް ބާނާފަ މި ސްޕޯޓެއް ގޮތަށް ކުރުން މީގަ މުހިންމީ. ހާއްސަކޮށް މުޑަހަނދި ކަހަލަ އެއްޗެއް ވަރަށް އަނެއް ބުނަންޏާ ވަރަށް ޓްރޯފީ މަހެއް އެ މަހަކީ. އެ ވަރަށް ގެސްޓުން ނުވަތަ މި ޓޫރިސްޓުން ބާނަން ބޭނުންވާ ވައްތަރުގެ މަސް މި ހުންނަނީ. އެހެންމަ އެ ބާނާފަ އޭގެ އެ އުފާ ލިބުނީ ކަންނޭނގެ މަސް ބޭނީމަ. އެ ބާނާފަ އެ ދޫކޮށްލާފަ ދެން އަނެއްކާވެސް އޭރުން ކަންނޭނގެ ދެން އަނެއް ދުވަހަކު އަންނާނީ ވެސް. ދެން މިސާލަކަށް ކާލަން ބޭނުންވާ ވަރަށް އެއް މަސް ނެގުން ނުވަތަ އެހެން ވައްތަރެއްގެ މަސް، މިސާލަކަށް ރަތް މަސް ނުވަތަ ގިއުޅު ނުވަތަ ފާނަ ކަހަލަ އެއްޗެއް އެ ކެއުން ހަމަ އެންމެ ރަނގަޅު. އެހެންމަ މުޑަހަނދި ހަމަ ވީހާވެސް ބޮޑަށް އަޅުގަނޑު ހަމަ ރެކޮމެންޑް ކުރަނީ ހަމަ އެ ބާނާފަ ހަމަ އެ ބޭނުމުގެ އުފާ ލިބިލާފަ ހަމަ މިސާލަކަށް ފޮޓޯއެއް ނަގަންޏާ ފޮޓޯއެއް ނަގާލާފަ އޭތި ދޫކޮށްލުން. އެއީ ކަންނޭނގެ އަޅުގަނޑު މި ސްޕޯޓް މި ސަސްޓެއިން ކުރެވޭނެ ގޮތަކީ، މި ދެމިގެން ދާނެ ގޮތަކީ. އެއީ މިސާލަކަށް މީގެން ހަމަ ބައިވަރު މި ޓޫރިސްޓުން އަންނަންޏާމު ހަމަ ބައިވަރު މީހުންނަށް މިކަމުން އެބަ ފައިދާ ލިބޭ. ބައިވަރު ޗާޓާތައް އެބަ އޮވޭ. މިސާލަކަށް ރިސޯޓްތަކުގަ ނުވަތަ އެހެން ތަންތަނުގަވެސް މި މަހަށް އަންނަ މީހުން ރާއްޖެ މިހާރު މި އަންނަނީ ރާއްޖެ މަސް ބޭނޭނެކަން ޔަގީން ވާތީ. އެހެންވީމަ އަޅުގަނޑު ކުރިން ފާހަގަކޮށްލިހެން ވަރަށް ގިނަ ރަށްރަށުގަ މިހާރު އެހާ ބޮޑު ޔަގީންކަމެއް ނޯވޭ މަސް ބޭނޭނެ ކަމުގެ. އެހެނަސް ރާއްޖޭގެ އިރާދަކުރެއްވިޔާ އަދިވެސް ހަމަ ކަނޑުތައް ވަރަށް މުއްސަނދި. އެހެނަސް މިގޮތަށް މިކަން އޮންނާނީ އެ ބާއްވަން އެގޮތަށް މަސައްކަތް ކޮށްގެން. ދޮށި އުކައިގެން ކުޅިވަރެއްގެ ގޮތުގަ މަސްވެރިކަން ކުރާ ހިތްވާ މީހުންނަށް މުޑަހަންޖަކީ އެންމެ ފައްކާ މަސް. އެއީ މުޑަހަނދި ކިތަންމެ ވަރަކަށް ބޭނިޔަސް ދަހިކަމާއެކު އެސޮރުމެން އަބަދުވެސް ބޭނޭތީވެ. ހާއްސަކޮށް ކުޅިވަރެއްގެ ގޮތުގަ މަސް ބާނާއިރު އެންމެ މުހިއްމުކަމެއް ދޭ އެއްކަމަކީ އެންމެ ބޮޑު މަހެއް ބޭނޭނީ ކާކަށްތޯ ބެލުން. މިހެންކަމުން ދޮށިއުކަން ނިކުންނައިރު އެކަމަށް އެންމެ ސަޅި ހިސާބަކަށް ދެވޭނީ ކަނޑުފަޅުގަ އޮއެދެމޭ ގޮތްވެސް އަހަރުމެންނަށް އެނގިގެން. ދެން މީގެ ބަލަން ޖެހޭނެ ކަމެއް އެބައޮތް. ދެން އޮއެވަރު އިނގޭ. މި އެންމެ މުހިއްމު ކަންތައް. މި އެންމެ މުހިއްމު ކަންތައް. މި އޮއެވަރު އިނގިގެން ނޫނީ މަސްވެރިކަން ލާހިކެއް ނުކުރާ. ހަމަ އެއްދުވަހު ގޮސް މީން ދޮށި އުކާލިޔަކަސް މި މަސްވެރިކަމެއް ނުވާނެ. ވަރަށް ރަނގަޅަށް އޮއެވަރާ ދިޔަވަރާ އެނގެން ޖެހޭނެ. އޮއެވަރު ހަމަ ވަރަށް ބޮޑަށް ބަލަން ޖެހޭނެ. މިހެން ހަމަ ނުކުމެދާއިރު ހަމަ ނުކުންނަ ކޮންމެ މީހަކަށް ނޭނގޭނެ މިތާ މި ދަމަނީ ކޮން އޮއެވަރެއްކަން ފަޅެއްގައި. މިސާލަކަށް ކަނޑުއޮޅި މައްޗަށް ދިޔާމަ އެނގިދާނެ ކަނޑުއޮޅީގެ އޮއެ ދަމަނީ މިހެންކަން ދޯ. ފަޅެއް ކައިރި މިހެން ދާއިރަކު ނޭނގޭނެ، ހަމަ ވަރަށް ނޭނގޭނެ އޮއެވަރު ދަމާ ގޮތެއް. އޮއެވަރު މަޑު ދުވަސް ވެސް އެނގޭނެ. އެވަރަށް އޮއެވަރު މަޑަސް އަޅުގަނޑު ބުނެދޭނަން އެ އޮއެވަރު ދަމާ ގޮތެއް ހަމަ. އަޅުގަނޑު ސިކުނޑި އަޅުގަނޑު އެކަންތައް ނަގާނަން. މި ރާއްޖޭގެ ފަރުތައް ހެދިފަ މިހިރަ ގޮތުން ނުވަތަ މި މިސާލަކަށް އަދި މާލެ ކާރީގަ ދެން މިހާރު ވަރަށް ބޮޑަށް މި އޮންނަނީ މަސްވެރިކަން ވަރަށް ގިނަ މީހުން ކުރާތީވެ ތަންކޮޅެއް މަސް މަދުކޮށް މި އުޅެނީ. އެހެނަސް ރަނގަޅު ތަންތަނަށް ދެވިއްޖެ އަދިވެސް ހަމަ މާލެ އަތޮޅުގަ ހަމަ ވަރަށް މަސް ގިނަ. ދެން މިސާލަކަށް ރާއްޖެތެރެ ރަށްރަށުގަ ރަށުގަ ހުރެލާފަ ކުރިމަތީގަ އޮންނަ ފަޅަށް ގޮސް ވެސް މިކަން ކޮށްލެވޭނެ. އެހެނަސް މިކަން ކުރެވޭނީ ވަރަށް ބޮޑަށް މި ކިހިނެއް ކުރާކަމެއްކަން އިނގިގެން. އެހެންވީމަ މި ވަރަށް ކުޑަ ހަރަދަކުން މިސާލަކަށް ބޮއްކުރައެއްގަ ނުކުމެފައި ހަމަ އެތާ ފަޅެއް ކާރީގަ ބުރެއް ޖަހަން ވާއިރަށް ހުންނާނީ މަސް ބޭނިފަ ރަނގަޅަށް ހަމަ. އެ ރަނގަޅަށް އެކަން އިނގިގެން އެކަން މިކަން މި ކުރިންވެސް މި ފާހަގަކޮށްލިހެން ހަމަ ގޮއްސަ ދޮށި އެއްލިޔަކަސް މަހެއް ނުގަންނަ. އެހެންވީމަ މިކަން އިނގުން އެ މީގެ މުހިއްމު ކަމަކީ. އާއްމު ގޮތެއްގަ މިކަމުގަ އެންމެ މުހިއްމު ކަމަކީ މިކަމުގަ އޮއެވަރު، އޮއެވަރާ ދިޔަވަރާ، އޮއެވަރާ ދިޔަވަރާ ނޭނގި ގޮއްސަ ހަމަ ދޮށި އުކިޔަކަސް މަހެއް ނުބޭނޭނެ. އެހެންވީމަ އެންމެ މުހިއްމު ކަމަކީ މަސްބާނަން ނުކުންނައިރުގަ އޮއެވަރާ ދިޔަވަރާ ފުރަތަމަ ދަސްކުރުން. ދަސްކޮށްފަ އެ އަބަދުވެސް މަސް އުޅޭނީ އޮއެމަތީގަ. އެހެންވީމަ އެތަނަށް އުކުން މީގެ އެންމެ މުހިއްމު. އެހެންވީމަ މި އެންމެ އިފެކްޓިވް ވައްތަރުގެ މަސްވެރިކަން މި ބުނަނީ އެއީ މި ބުނާހެން ވަރަށް ގިނަ ވެރައިޓީ، ވަރަށް ގިނަ އެކި ވައްތަރުގެ މަސް ބޭނި، ވަރަށް ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އެ ބޭނުންވާ ވައްތަރެއްގެ މަސް ބޭނޭތީވެ، އަޅުގަނޑު ހަމަ ގަބޫލު ކުރާ ގޮތުން އެންމެ އިފެކްޓިވް ވައްތަރު މަސްވެރިކަމަކީ ރާއްޖޭގަ މި ދޮށި އުކުން، ޕޮޕިން. ފުރަތަމަ ހީކުރީ ބިގް ގޭމް ފިޝިންއަށް ނުކުމެ އުޅޭއިރު ކާން އެއްވެސް މަހެއް ނުނަގާނެ ކަމަށް. އެހެންނަމަވެސް އެއީ ކުށް ހީއެއް. ކުޅިވަރެއްގެ ގޮތުގަ މަސް ބޭނި ނަމަވެސް ކާން ބައެއް މަސް ނެގުމަކީ ވެސް ކޮށްއުޅޭ ކަމެއް. އެގޮތުން މާކިޅު ޓީމަށް ބޭނުން ބައެއް މަސް ގެއަށް ގެންދިއުމަށް އައިސްބޮކްސަށް އެޅި. އޭގެ ތެރޭގަ ގިއުޅާ، ފާނަ އަދި ރަތްމަސް ފަދަ މަސްތައް ހިމެނޭ. މިގޮތަށް ކާން ގެންދާ މަސްތަކުގެ ތެރޭގަ ހިމެނެނީ ބާނާ އިރުގަ ބޮޑަށް ބަލިވެފަ ހުންނަ މަހާ ބޭނުމަށް އޮޅުނު ބައެއް މަސްމަސް. ސްޕޯޓަކީ އަޅުގަނޑު ބުނަނީ އިނގޭތަ މި މިސާލަކަށް މި މަސްވެރިކަން މިހާރު މި ސްޕޯޓްސް ފިޝިންތާ މިހާރު މި ކިޔަނީ ވެސް މި. އެމަ މީގަ މިސާލަކަށް ދުނިޔޭގެ މިކަން ކުރާ މީހުން އާއްމު ގޮތެއްގަ މި ކުރަނީ މިސާލަކަށް އެންމެ ބޮޑު މަސް ބޭނުން ނުވަތަ މި އިންޓަރނޭޝަނަލް ގޭމް ފެޑަރޭޝަން، އައިޖީއެފްއޭގެ މިސާލަކަށް ރެކޯޑެއް އޮތުން އެވެސް ހަމަ ވަރަށް މުހިންމު ކަމެއް. ދެން ރާއްޖޭގެ ހަމަ އެ ރެކޯޑް ދުއްވާލެވިދާނެ މިސާލަކަށް ސައިޒުގެ ގޮތުން ބަލާފަ ކަމަށް ވެއްޖިއްޔާ. އެމަ މި ގޭމްއެއް ގޮތަށް މިކަން ނަގަން މިޖެހޭ ކަމަކީ މިސާލަކަށް އަޅުގަނޑު މި ގެންގުޅެނީ ވަރަށް ޓާގެޓް ކޮށްގެން ތަންތަނަށް މި ދަނީ. މިސާލަކަށް މިވެނި ތަނަށް ގޮސް މުޑަހަނދި ބާނަނީ. އެމަ މިބުނާ އެކަ މި ޝިކާރައެއް އަނެއް ހަންޓިންއަށް އަނެއްހެން ބުނަންޏާ މި ނުކުންނަނީ. އެމަ އެއީ ހަގީގަތުގަ މި ސްޕޯޓެއް ގޮތަށް ބަލާގެން މިކަމުގެ ހަމައެކަނި މަސް ބާނާލުމުގެ އުފާ ލިބުން ކަންނޭނގެ މީގަ އެންމެ މުހިންމު. ކޮންމެ މިވަނީކީ ކޮމާޝަލީ އެ ބާނާގެން ގޮސް އެ ވިއްކާގެން ނުވަތަ އޭގެން އެ ފައިދާއެއް ހޯދުމެއް ނޫން. ހަމަ މި މިސާލަކަށް ރާއްޖޭން ބޭރަށް މި އަންނަ ފަތުރުވެރިން މިތަނަށް މި ޝައުގުވެރިކަން ކުރުވުމަށް ވެސް ހަމަ އަޅުގަނޑު މި ހަމަ ރާއްޖޭގަ ހަމަ ޓޫރިޒަމް ނަގާފަ ހަމަ ޑިވެލޮޕް ކުރެވޭނެ ހަމަ ވަރަށް ބޮޑު އިންޑަސްޓްރީއެއް ކަންނޭނގެ. މާކިޅު ޓީމާއެކު ކުރި ދަތުރު އަހަރުމެންނަށް ލިބުނު މެސެޖަކީ، ޤުދުރަތީ ވަސީލަތްތަކުގެ ބޭނުން އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ ނުހިފައިފި ނަމަ، އެކަމުގެ ގެއްލުން ކުރިމަތިލާންޖެހޭނެ އެއްބަޔަކީ އަހަރުމެންކަން. ވިސްނުންތެރިކަމާއެކު އެތަކެތީގެ ބޭނުން ހިފައިފި ނަމަ، އެކަމުގެ ފައިދާ އަހަރުމެންނަށް ދިގު މުއްދަތަކަށް ކުރެވިދާނެކަން. މާކިޅު ޓީމުން ބޭނުންވަނީ ވެސް ތިމާވެއްޓާ ރަޙްމަތްތެރި މަސްވެރިކަމެއް އެއްކޮށް، އެ މަސައްކަތަށް ސަޅި މާހައުލެއް ރާއްޖޭގަ އުފެއްދުން.